はい。それでは、예, 10時半も過ぎましたので、草の根塾オンラインセミナーを始めたいと思います。今日は第90回かな。ですね、今日は、カメラマンの、ちょっと待ってくださいね。なんかメッセージが来ちゃった。はい、포토그래퍼. フォトグラファー。원래 사진 작가세요? 예, 찬 선생님. 계속 프리로 일을 하셨던 건가요? 예, すごい。今日はですね、プサンの地域、皆さん知ってるかと思いますが、韓国は、東海岸の方に原発が集中しています。そちらの方でですね、長年、反原発という立場で、取材をされている、チャン・ヨンシクさんから現地の報告ということがあります。ですね、먼저 찬 선생님, 皆さんじゃあちょっとマイク、カメラをオンにして挨拶をしましょう。 안녕하십니까? 네, 안녕하세요. おはようございます。 안녕하세요. 안녕하세요. 저는 부산에서 활동하고 있는 다큐멘터리 사진가입니다. 私はプサンで活動している、ドキュメンタリー写真カメラマンです。 어, 밀양 할매들 사업 이후에 핵발전소 촬영을 하고 있습니다. この中でも説明しますが、ミリアンという地域で高圧送電線の建設に反対する、戦いがありました。これをした後ですね、原発に関する、取材、撮影をしています。 2017년에 후쿠시마를 다녀왔습니다. 2017年に福島現地に行ってきました。 상당히 충격적이었습니다. とても大きなショックを受けました。 후쿠시마에서 희생되신 모든 분들을 기억합니다. 福島、原発で犠牲になった方々、すべてのことを、記憶したいと思います。 다시 한번 그분들의 영혼을 위해서 추모합니다. 福島の、その東日本の原発、そして福島の事故で亡くなった方々の霊を、悔やみたいと思います。 한국에서도 핵 폭발은 없었지만은 지속적으로 유출되고 있는 방사능 픽폭에 의해서 암 투병을 하고 계시는 분들이 계십니다. 韓国ではですね、福島のような爆発事故というのはありませんでしたが、日常的に放射能が漏れて、それによって、がんになっているという方がいらっしゃいます。 그분들의 희생 위에서 우리가 전기를 사용하고 있습니다. その人たちの犠牲の上に立って、私たちが今、電気を使っています。 오늘 강의는 밀양 할매들의 투쟁을 담은 짧은 동영상으로부터 시작하겠습니다. 今日はね、お話はですね、まず、ミリアンの、おばあさんたちですね、がどのような戦いをしたのかという短い動画がありますので、これをまずお見せします。今、画面に YouTube が映っていますか？皆さん。はい。じゃあ、これからじゃあ、流します。
내가 오늘 죽는다 나. 간호사 사람 죽는다 이거 봐라 너 손에 죽는다. 나중에 너나 배고파 살라고 그러세요. 할머니. 예, 한국에서 핵발전소 문제가 본격적으로 대두된 것은 밀양 송전탑 투쟁의 결과입니다. 韓国でですね、核発電所、いわゆる原発ですね、このことが非常に一般化したというのはですね、このミランの送電線に、建設反対運動を、きっかけにしています。 2012년 1월에 밀양 조그만한 시골 마을에서 70대 중반의 한 할아버지께서 분신 자살을 하십니다. 2012年の7月、ミラン、慶尚南道にあるミランの非常に小さな村でですね、70歳を超えたおじいさんが焼身自殺をします。 그분들 형제들론에 765 초고압 송전탑이 세워질 계획이었습니다. それはですね、돌아가신 할아버지의 형제분들이요. 예, 예. 亡くなったおじいさんのですね、兄弟がですね、ここに、ミランに、高圧送電線の塔を作ろうと計画をしたわけです。 그날도 공사가 진행되고 있었는데 저녁 때쯤 돼서 할아버지가 공사하러 들어왔던 포크레인 등을 철수해 달라고 요구했습니다. この日もですね、この送電塔の建設のために工事が行われていました。このおじいさんはですね、工事のために来たフォークレーンなどの重機を止めてくれと頼んだわけです。
그러나 젊은 한국전력 용역 직원들이 할아버지에게 모욕적인 말들을 하면서 할아버지를 분노하게 만들었습니다. ところが、その場にいた韓国電力で雇われた若者がですね、このおじいさんに非常に悪い、口調で、物を言ったそうです。 할아버지는 그 분노를 참지 못하고 마을 해관에 있던 기름통을 들고 마을 입구 다리를 향해서 걸어갔습니다. このおじいさんはですね、この侮辱的な言葉をもう我慢することができなくて、村の集会場にあった、ガソリンが入った缶を持って村の入り口の端に来ました。 해가 저물고 노을이 빨갛게 물들고 있던 시점이었습니다. もうその時はですね、日が落ちて、夕焼けで明るくなっていた時期です。赤くなっていた時期です。 할아버지는 흰 고무신을 신고 있었습니다. おじいさんは、白い、ゴムシンといって韓国の伝統的な靴ですねを、履いていました。 그 다리 위에서 할아버지가 자기 몸에 기름을 붓고 불을 질렀습니다. この橋の上でこのおじいさんは、油を体にかけて火をつけました。 이 사진에서 보이는 흰 자국이 바로 할아버지의 고무신이 녹아내린 자국입니다. 今の写真の中にあったですね、跡があるんですが、これがですね、おじいさんが焼身自殺をしたときに、履いていた、ゴムシンという靴の跡です。 지금도 이 다리를 가면은 이 자국이 남아 있습니다. 今もその橋に行くと、その跡は残っています。 이렇게 할아버지의 분신 사건 이후에 한국 사회에서 밀양 문제가 대두되기 시작했습니다. このおじいさんの焼身自殺の後ですね、韓国全国でこのミリアンの送電塔の問題がクローズアップされます。 밀양 할매들은 새벽에 산에 올라가고 밤늦게 산을 내려왔습니다. ミリアンの住んでいるおばあさんたちは、日が明けると同時に山に登って、日が暮れるまで山の上にいて、夕方降りてきます。 그것은 공사를 하는 용역 직원들보다 먼저 올라가야 했고 용역 직원들이 퇴근한 후에야 내려올 수 있었습니다. なぜかというと、工事をしている、そういう労働者ですね、よりも早く山の上の現場に行き、そして、彼らよりも遅く山を降りたからです。 밀양 할매들이 산으로 올라갈 때는 주먹밥 한 덩어리와 물 한 병을 들고 갔습니다. 山の上に上がるときはですね、おにぎりと、そして水の入ったペットボトルを持って上がりました。 그렇게 10년을 넘게 싸웠습니다. そのようにして10年以上戦いました。 저는 밀양 싸움이 핵발전소 싸움이라는 것을 몰랐습니다. ミリアンのこの送電線をめぐる戦いというのが、原発めぐる戦いだということを知りませんでした。 밀양 할매가 저에게 말씀하셨습니다. ミリアンにいるおばあさんがですね、私にこう語ってくれました。 송전탑 뒤에는 무엇이 있는 줄 아느냐라고 물었습니다. 送電線の塔の上には何があるか分かるのかと、おばあさんが聞いてきました。 제가 대답을 못했습니다. 私は答えることができませんでした。
할머니는 놀라운 말씀을 하셨습니다. おばあさんは非常に驚くような発言、言葉を、言いました。 송전탑은 핵발전소의 자식이다라고 말씀하셨습니다. おばあさんはこの送電線の塔は、原発の子供なんだと言いました。 그래서 할머니들은 우리를 위해서 싸우는 것이 아니라 너희들을 위해서 싸운다고 말씀하셨습니다. ですのでおばあさんはですね、すいません、自分たちのために戦うんではなくて、みんなのために戦っているんだと答えました。 우리는 늙어서 빨리 죽지만 여거는 이 나라에서 핵발전소 없는 곳에서 안전하게 살아야 되지 않겠느냐라고 말씀하셨습니다. そのおばあさんは自分たちはもう早く死ぬけど、その次の世代というのは核、原発がない世の中で暮らさなきゃいけないんじゃないかと言ってくれました。 저는 그 말씀에 큰 충격을 받았습니다. 私はその言葉に非常に大きな衝撃を受けました。 그리고 송전탑 싸움이 끝나면은 핵발전소 작업을 하겠다고 약속을 했습니다. そして私はですね、この送電線の塔の、戦いの後ですね、原発のついての取材をすると約束をしました。 그리고 2014년부터 핵발전소 작업을 시작했습니다. それで2014年から、原発に関わる写真を撮り始めました。 고리에서 부산에 있는 고리에서 핵발전소가 처음 세워졌습니다. プサンにあるコリというところにですね、韓国では初めて原発ができます。 지금은 고리라는 지명은 행정적으로 사라졌습니다. 現在はこのコリという地名はですね、行政的にはなくなってしまいました。 1969년에 고리에 핵발전소가 들어온다고 했습니다. 1969年にコリで原発ができます。 그때 마을 주민들에게 한국전력 직원들은 이렇게 말을 했습니다. 当時で韓国電力の職員は村の人たちにこういうふうに語りました。 작은 전기 공장이 들어온다고 말을 했습니다. 小さな、工場が、電気工場ができるんだというふうに説明をしました。 작은 전기 공장이 들어오면은 국가도 발전하고 지역도 발전한다고 말을 했습니다. 小さな電気の工場ができれば国も発展するし、地域も発展するんだというふうに説明をしました。 저를 만난 그 당시 주민은 그 작은 전기 공장이 지금의 발전소였다면은 죽음으로 막았을 것이라고 말씀을 하셨습니다. その当時のことを教えてくれた人はですね、この小さな電気工場が原発だったということを当時分かっていれば、命を懸けて反対をしたと言ってくれました。 대부분의 사람들이 왜 핵발전소가 아름다운 고리에 지어졌는지를 모릅니다. ほとんどの人がですね、この原発が非常に美しい地域のコリにできたのかは分かりません。 아무도 말을 하지 않았습니다. 誰もそれを言いませんでした。 핵발전소의 위험성도 알려주지 않았습니다. 原発の危険性も誰も話しませんでした。 국가가 하는 일이니까 따라라고 했습니다. 国がやることなので、それに従えというふうに説明をしたそうです。
그렇게 해서 1971년부터 고리 핵발전소 1호기가 공사를 시작했습니다. こうやってですね、1971年から、コリ原発の第1号機の工事が始まります。 고리 1호기는 1978년에 상업 발전을 시작했습니다. コリ1号機は78年に、産業、いわゆる電気を生産し始めます。 고리 마을 주민들은 대부분 바다와 함께 살았습니다. コリ地区の住民は、ほとんどの住民が海と一緒に、暮らしを、生計を立てていました。 바다가 주는 해산물과 수산물로 생계를 유지했습니다. 海から取れる海産物、水産物で生計を立てていました。 그러나 지금은 대부분이 갑상선암 소송을 하고 있습니다. でも今、ほとんどの住民がですね、甲状腺がんの訴訟を行って戦っています。 고리가 있는 기장 마을의 풍경입니다. 고리 선생님, 핵발전소가 있는 화면 공유되어 안 되는, 화면이 안 나옵니까? 네, 좀 공유 좀 부탁드립니다. 제가 지금 계속 하고 있는데 잠시만요. 지금까지 가면 사진이 하나도 안 나왔습니까? 네네네, 잠시만요. 잠시만. 그러니까 밀양 사진도 안 나왔습니까? 네, 잠시만요. 화면 공유 제가 공유가 아니고 공유 전지 제가 공유 전지 했으니까 선생님 공유할 수 있어요? 잠시만요. 파일이 안 열리네요. 저는 지금 계속 사진을 보고 이야기를 했었는데. 죄송합니다. 잠시만요. 사진이 나옵니까? 됩니다. 예, 죄송합니다. 자, 그러면 아까 저게 여기 이 사진이 그 밀양에서 분신 자살했던 모습입니다. 네네네. 이런 사진들이 안 나왔군요. 죄송합니다. 제가 먼저 말씀드려야 돼요. 그러면은 그럼 다시 하나 아까 저게 제가 밀양에 대한 이야기를 했던 사진들입니다. 지금은 나오죠? 다시 그거 사진이 안 나옵니까? 네, 다시 화면으로 파일로만 나오는데요. 잠시 다시 한번 봅시다. 아까와 또 똑같은 일이 발생하는구나. 사진이 나옵니까? 안 나오는데 이상하다. 아까는 금방 나왔는데 예. 지금 그 컴퓨터 화면에서 파일을 좀 눌러주십시오. 눌렀는데요. 아까 똑같이 한 건데. 이상하다.
지금 선생님 화면에 사진이 나오는 건가요? 예. 지금 이 화면은 나옵니까? F1, F2는 보입니까? 예, 그 파일 이름만 나와요. 파일만 나와요. 사진은 안 나옵니까? 네네. 어우, 골치 아프네. 다시 하겠습니다. 화면 공유에 줌이 다 나와 있는데 안 나오는구나. 안 나옵니까? 지금 나옵니다. 안 나옵니까? 네네. 지금 오케이. 이 사진이 네네. 밀양에서 분신 자살했던 자국이 남아 있는 모습입니다. 네네. 예. 자, 밀양 할매들의 모습입니다. 네. 이건 다 나오죠. 네, 지금 나옵니다. 저는 아까 저게 그 말씀을 드릴 때 이 사진이 나오는 걸로 알고 네, 죄송합니다. 사진을 가지고 말씀을 드렸는데 네. 다시 보죠. 그러면은 이 사진은 나옵니까? 네, 나옵니다. 여기가 고리 핵발전소의 모습입니다. これがですね、コリ発電所の様子です。 아까 저게 말씀드렸던 작은 전기 공장이라는 이야기를 제가 이렇게 표현해 보았습니다. ですので、村の人がですね、建設当時に小さな電気工場ができるんだというふうに言われましたよね。それをここで、このような写真で表現しました。 예. 아이고, 이거 어디가 분노 또. 고리 앞의 풍경입니다. コリの前の様子です。 여기 앞에 보이는 게 해녀 다리예요. 해녀입니다. 예, 해녀가 핵발전소 앞에서 해산물을 하는 모습이고요. 先ほどの写真はあれですね、足見えるのは海ですね。海産物を取っています、原発の前で。 지금도 한국의 핵발전소 앞에서는 이렇게 낚시를 하는 사람들이 많이 있습니다. 現在もですね、原発の前でこのように釣りをする人がたくさんいます。 한국 한수원은 이런 모습을 홍보용으로 사용합니다. 韓国の原発を作る会社ですね、韓国、電力じゃなくてね、한수원だから。 핵발전소는 안전하다라고 네. 홍보를 합니다. 原発は安全だということで、このような写真をよく PR に使うそうです。 거짓말이죠. で、これは全くの嘘ですね。 한국에서 기장 미역과 다시마는 매우 유용한 해산물입니다. 유명한 해산물. キジャン、このコリ原発があるキジャンという地域の、わかめ、そして昆布というのは非常に重要な海産物です。 기장 주민들의 중요한 생계용입니다. キジャンの人たちの非常に重要な生活の糧になっています。 그러나 저는 기장 미역과 다시마를 먹어서는 안 된다고 주장합니다. しかし私はですね、キジャンの、わかめとか昆布は食べてはいけないというふうに考えています。 기장 미역과 다시마는 핵발전소에서 나오는 온배수로와 아주 가까운 곳에서 양식을 합니다. 実はですね、この原発の排水路がありますね、温水が流れます。そこの近くで養殖をしています。
기장 주민들에게는 불행하지만은 저는 이 미역과 다시마를 먹어서는 안 된다고 생각합니다. 私はですね、キジャンの人たちには申し訳ないですが、ここで取れるわかめとか昆布はですね、食べてはいけないと思います。 기장 핵발전소 가까이 있는 분들은 자기도 모르게 발전소가 되었습니다. このキジャンの人たちはですね、自分たちの知らない間にこの原発ができてしまいました。 발전소가 무섭지만 발전소에서 나오는 돈을 버릴 수는 없습니다. 発電所、原発は怖いですが、ただそこから出てくるお金がありますね。それによって、作られてしまったわけです。 이 불행한 이야기가 핵발전소 주변의 사람들에게 스며 있습니다. この原発から地域にお金が落ちるということですね。このことがこの地域に非常に大きな影響を与えています。 여기는 신고리 핵발전소 3호기, 4호기가 있는 마을입니다. これはですね、新コリ発電、また別のコリとまた別のところですね、その3号機、4号機がある地域です。 이분들은 고리에서 쫓겨나서 이 골매 마을이라는 곳에 정착했습니다. ここに暮らしている人たちはですね、コリの1号機、2号機ができたときに、強制的に移転をさせられたコルメという地域の人たちです。 먹고 살기 위해서 횟집을 했습니다. 食べていくために、お刺身の店を始めました。 횟집 이름도 고리 횟집입니다. コリヘッジ、コリ刺身店と書いてありますね。 고향을 잊을 수가 없기 때문입니다. やはり生まれた故郷を忘れることができないからです。 이분들은 핵발전소를 이고지고 살았습니다. この方々はですね、原発と一緒に暮らしてきました。 이분들은 치매에 걸렸습니다. この方々、おばあさんたちはですね、認知症の方です。 그럼에도 불구하고 돌아가실 때 마지막 말씀은 고리에 가고 싶다라고 말씀하셨습니다. しかし、亡くなる前の言葉はですね、これに自分の故郷に戻りたいとおっしゃったそうです。 이 두 분 다 제가 이 사진을 찍고 난 후 몇 개월 후에 돌아가셨습니다. この2人のおばあさんはですね、私が写真を撮った何ヶ月か後かに、亡くなってしまいました。 이분들은 골매 마을이라고 하는 곳에서 또 쫓겨나야 했습니다. ですから、この人たちはですね、移転してきたコルメ村ですね、そこからまた他に移転をしなければなりません。 신고리 핵발전소 5호기, 6호기가 건설되고 있기 때문입니다. なぜならば、新ゴリ発電所の5号機、6号機が今新たに作られているからです。 골매 마을을 쫓겨나면서 마지막 고구마 농사를 짓는 모습입니다. コルメ村から移転しなければならないということで、最後にさつまいもの収穫をしている様子です。 이분은 고리에서 쫓겨와서 골매 마을에서 부모님을 모시고 살았습니다. この方はですね、コリから強制的に移転して、コルメ村でですね、両親と一緒に暮らしてきました。 우리 집 고양이가 제 컴퓨터에 올라와서 보여주세요. 이 집은 아버지가 직접 지었습니다. この 이게 지금 있는 게
집에 있었던 자리네요. 그렇죠. ここに家があったんです。で、このあった家というのは、この方のお父さんが直接作ったそうです。 저한테 갑자기 전화가 왔습니다. 私に突然電話が来ました。 꼭 와서 이 마지막 사진을 남기고 싶다고 했습니다. 来てくれて、ぜひこの最後の写真を撮ってほしいと、連絡が来ました。 아버지가 직접 지은 집에서 아버지 어머니가 돌아가셨습니다. 父親がですね、直接作った、自ら作った家で、父親、母親は亡くなったそうです。 핵발전소 때문에 2번을 쫓겨났던 사람들의 이야기입니다. 原発によって、地域を追い出されてしまった人たちの話です。 이분들은 또 쫓겨나서 여기에서 얼마 떨어져 있지 않은 곳에 또 집을 지었습니다. 彼らはですね、またこの地域、コルメという地域からまた追い出されて、近くの地域に新しい家を作りました。 핵발전소가 있는 곳에서 5km 안에 있어야 지원을 받기 때문입니다. それはなぜかというと、原発から距離が5キロ以内であると、支援、援助をもらえるからです。 핵발전소가 싫지만은 핵발전소가 주는 돈의 유혹을 뿌리칠 수가 없기 때문입니다. 原発は嫌いですが、原発から落とされるお金というものを、拒否することがなかなか難しいからです。 상당히 슬픈 역설입니다. 非常に悲しい、逆説的な話です。 지금 이 3호기, 4호기 있는 옆으로 5호기, 6호기 공사가 진행 중에 있습니다. 3号機、4号機、もうすでに動いていますが、この隣で5号機、6号機が作られています。 2014년에 그린피스 활동가들이 부산 강안대교 주철탑 위에 올라갔습니다. 2014年にですね、グリーンピースの活動家が、プサンのカンアンという大きな橋の上に上がりました。 고공위에서 2박 3일 동안 매달려 있었습니다. その橋の塔の上で2泊3日過ごしました。 핵발전소로부터 강안대교까지 25km밖에 안 떨어져 있습니다. この原発からですね、この大きなプサンの橋まで25キロしか離れていません。 그린피스 활동가들은 방사선 계획 구역을 30km 이상으로 늘려라고 시위를 한 것입니다. この時グリーンピースの要求が、放射線の、この区域をですね、影響が出る区域というのを30キロまでに伸ばせ、拡大しろということを要求しました。 여러분들이 잘 아시는 해운대는 고리 핵발전소로부터 20km 떨어져 있습니다. 皆さんも多分ご存知のプサンのヘウンデという海岸ですね。ここはコリの原発から20キロしか離れていません。 불과 20km 안에 거대한 도시가 있는 것입니다. わずか20キロの中にですね、非常に大きな都市が、大都市があるわけです。 지금 핵발전소 앞에는 카페가 지어지고 있습니다. 今、原発の前にはこのようなカフェがたくさんできています。 이 카페 앞에는 바로 발전소가 있음에도 불구하고 사람들은 무감각합니다. 原発の前にあるにもかかわらず、ここを訪れる人たちというのは、全く無感覚な
状態で来ています。 저는 이런 풍경을 이해할 수가 없습니다. 私はこのような風景、状況をですね、理解することができません。 슬픈 풍경입니다. とても悲しい風景だと思います。 지금 부산 고리는 핵발전소의 위험으로부터 완전히 무관심해졌습니다. 今はですね、この原発ということに対して非常に関心がなくなってきてしまいました。 이 사진은 보입니까? え 오케이. 여기는 경주 월성입니다. ここは慶州のウォルソンという地域です。 이 철망이라면 이상하지만 하여튼 이 펜스가 초록색으로 되어 있습니다. ここに見ているフェンスが、緑です。 경계 구역입니다. 警戒区域になっています。 이 안으로는 사람이 살 수 없고 이 밖으로는 사람이 살 수 있다고 정해 놓은 것입니다. 実はこのフェンスを境にですね、手前は人が住めますが、中の方は人が住めない地域になっています。 그 기준이 무엇인지 저는 알 수가 없습니다. このですね、基準が何なのか、この線引きの基準が何なのか、私には理解ができません。 물론 기준은 있습니다. もちろん基準というのはあるでしょ 근데 여기는 위험하고 여기는 안전하다는 것을 어떻게 입증할 수가 있습니까? う。でもですね、向こうの方は危険で、手前の方は安全だということを、どうやって立証するんでしょうか。 월성 1호기, 1호기, 2호기, 3호기, 4호기는 중수로 핵발전소입니다. ここにあるウォルソンの1号機から4号機までは重水炉の発電タイプが違います。 경수로에 비해서 중수로에는 삼중수소가 더 많이 배출됩니다. 軽水炉ですねに比べると、このウォルソンの重水炉の発電というのはですね、三重水素ですか、というのがもっとたくさん発生します。 이 지역 주민들의 소변 검사에서 90% 이상이 삼중수소가 배출되었습니다. この地域にフェンス안에도 사람이 사는 거예요. 아니, 이 밖에서 사는 사람들, 이 바깥에. 마을 주민들에게 소변 검사를 했었어요. ね。このフェンスの外ですね、安全だと言われている地域に住んでいる、住民の、おしっこをですね、検査したそうです。そしたら 90% からこの三重水素ですね、が出てきたそうです。 이 제한 구역은 원자력 안전법으로 정해 놓은 것입니다. で、この地域というのはですね、制限区域というのは、原子力安全法という法律によって制定をされています。 그럼에도 불구하고 이 안에 사람들이 살고 있는 곳도 있습니다. ところがですね、実はこの中に人が住んでいるケースもあります。 월성 핵발전소 가장 가까이에 살고 있는 주민입니다. この方は、ウォルソンの原発の一番近くに住んでいる方です。 노후를 행복하게 살기 위해서 월성으로 오셨습니다. 老後をですね、平穏に暮らしたいということで、このウォルソンに来たそうです。 이주하자마자 핵발전소가 건설되었습니다. ところが、ウォルソンに移住した途端に、この原発の工事が始まりました。
핵발전소를 지으면은 좋다고 했습니다. 原発を作ればいいというふうに思いました。 그래서 좋은 줄 알았습니다. ですので、非常にいいことがあるだろうと思いました。 갑상선암이 걸렸습니다. しかし、甲状腺がんにかかってしまいました。 수술을 했습니다. 手術もしています。 이 할머니는 핵발전소 주변의 지하수 물 때문인 줄 알았습니다. このおばあさんはですね、この各原発の近くの地下水によって、汚染されたんではないかと思われます。 그래서 자기 손자, 손녀들에게는 물을 사서 생수를 주었습니다. ですので、自分の孫にはですね、ミネラルウォーターを買って飲ませています。 자기처럼 암에 걸리지 않게 하기 위해서입니다. 本人のようにですね、がんにならないようにするためにミネラルウォーターを飲ませています。 그런데 소변 검사에서 삼중수소가 배출되었습니다. 그 어린이들도요. 예, ところがですね、この子供たち、孫ですね、の、おしっこからもですね、三重水素が検出されました。 할머니는 너무나도 충격을 받았습니다. おばあさんはものすごい衝撃を受けました。 자기 때문에 자기 손주, 손녀까지도 병이 걸렸다는 자책을 하게 되었습니다. 自分のために自分の孫もですね、放射能で被爆した、汚染されたというふうに、分かり、非常にショックを受けたわけです。 그날 이후로 할머니는 탈핵 전사가 되었습니다. その後ですね、このおばあさんは原発反対の活動家になりました。 월성 핵발전소 주변의 주민들은 처음에는 매일 아침마다 상렬을 지고 시위를 했습니다. ウォルソンの住民はですね、毎朝このように参与といっておかんですね、棺を引っ張ってデモをしたそうです。 집단 이주를 요구했습니다. 集団移住を要求しました。 그러나 한국 정부와 한수원은 꿈쩍도 하지 않고 있습니다. しかし、この原発を運営している韓国原子力発電かなと、政府は全く何度も反応を示しません。 핵발전소 앞에 어머니가 아이들을 데리고 봄 소풍을 온 모습입니다. 原発の前にですね、親子連れが来て、何か、います。 여름에는 이 해변에 텐트를 치고 사람들이 야영을 합니다. 夏になると、ここの海岸にはですね、皆さん、テントを立てて、多くの人が遊びに来ます。 이 바다 앞에서 낚시도 합니다. この右手に見える海、ここで釣りをする人もいます。 출입을 하지 말라고 펜스를 쳐놓고서도 이렇게 방치하고 있습니다. 여기는 펜스 안에네요. 예, 그렇습니다. 今この部分はですね、先ほど見せたフェンスの中です。出入り、立ち入りを禁止だという看板がありますが、関係なしに人々は中に入ってきます。 핵발전소가 안전하고 평화롭다고 선전하지요. 原発は安全で、全く問題がないんだという宣伝がありますよね。 슬픈 모습입니다. これも非常に悲しい様子だと思います。 이 어린이는 초등학교 1학년입니다. この子は小学校1年生です。 작년 2020년에 코로나 때문에 입학식도 못했습니다. 去年ですね、1年生になってコロナのために入学式もできませんでした。 월성 핵발전소 부지 안에 핵 쓰레기장을 핵 폐기물장을 짓는다는 것에 대해서 반대하는 소송에 참여했습니다.
実はウォルソンの原発の中に、敷地の中に、核廃棄物の貯蔵場を作るという話があります。これに抗議して訴訟をしますが、この訴訟団の中にも入りました。 수도자들도 월성 핵발전소 앞에서 핵 쓰레기장 건설 반대 시위를 하고 있는 모습입니다. 教会生息者もですね、この原発の前で、核の廃棄物処理場を建設を反対する、デモをしています。 그 뒤로 해변에 텐트를 치고 야영을 하는 사람들이 낚시를 하고 있는 모습들이 보입니다. ところが後ろにはですね、テントを立てて遊んだり、釣りをしている人たちの姿も見えます。 이 사람들은 수녀님들에게 손가락질을 하며 비난을 합니다. で、ここで遊んでいる人たちはですね、このように、教会のシスターたちがですね、反対活動をしているのに対して、非難をした、ヤジを飛ばして非難をしたそうです。 무엇이 옳은 것인지 알 수가 없습니다. 何が正しいのか、一体何が正しいのか、本当に理解ができません。 사람이 살 수 없다고 공지를 한 곳 안으로 이런 텐트들이 절비합니다. 人が暮らす住むことはできないと看板があるにもかかわらず、多くの人がその中に入ってテントを建てたり、釣りをしたりしています。 후쿠시마의 모습입니다. これはですね、福島の様子です。 제가 후쿠시마에 갔을 때는 늦은 가을이었습니다. 私が福島現地に行った時は、もう秋も含まった時期でした。 핵발전소 가까이 있는 마을은 정지되어 있었습니다. 原発の近くの村というのは全くストップした状態でした。 이 모습은 상당히 충격적이었습니다. この姿は非常に衝撃的でした。 핵 사고 이후에 그대로 방치되어 있는 자동차들의 모습입니다. 福島の原発事故の後ですね、そのまま放置された自動車というのもあります。 수도 없는 주택과 차량들 또 식물과 모든 것들이 그날 이후로 스탑되어 있었습니다. 多くの建物、あるいは植物など、その事故のその時のまま残されています。 저는 이 풍경 앞에서 한동안 사진을 찍지 못했습니다. 私はこの風景の前でですね、写真を撮ることというのが少しの間できませんでした。 이타테 마을을 찾았습니다. 飯舘村も訪問をしました。 산속으로 올라갔습니다. 山の中にも登っていきました。 집을 버리고 간 곳에 휴대용 방사능 측정기를 측정해 보았습니다. 捨てられてしまった家ですね、その中で放射線がどの程度かなのかを調べてみました。 저는 무서웠습니다. この数字を見て非常に怖くなりました。 그런데 도요다 선생은 아주 자연스럽게 숲을 헤치고 집으로 들어갔습니다. でも、案内をしてくれたカメラマンの豊田さんは非常に自然に、中に入っていきました。 그런데 저는 두려웠습니다. でも私は非常に怖かったです。 하여튼 묘한 감정이 교차되었습니다. とっても非常に不思議な気分になりました。 밤에 차를 타고 달리는데 아무것도 없었습니다. 夜車で移動しましたが、周辺には全く何もありません。
캄캄했습니다. 本当に暗いところです。 가끔씩 인가에 빛이 스쳐 지나갔습니다. 時々、人家があり、そこが明るくなっていました。 그 빛은 사람이 살고 있다는 뜻이었습니다. これはですね、人が住んでいるという証拠です。 그 사람은 고향을 버릴 수 없는 노인의 집이었습니다. ここはですね、故郷、ふるさとを捨てることができないお年寄りの家だそうです。 떠날래야 떠날 수 없는 사람들이 있었던 것입니다. 離れることができない人たちというのもいるわけです。 그런데도 우리는 이런 사실들을 숨기고 있습니다. しかし私たちはこのような事実というのを隠しています。 아베 정부의 부흥 정책은 거짓말이었습니다. 安倍がですね、復興したということを言っているのは全くの嘘です。 엄청난 돈을 들여서 학교를 짓고 집을 지었지만 사람들은 오지 않았습니다. 非常に莫大な予算を組んで、学校とかですね、施設を作りましたが、人々は戻ってきていません。 후쿠시마 임시 피난 시설에서 할머니를 만났습니다. 福島の避難住宅で、おばあさんたちに会いました。 할머니는 제가 부산에서 왔다고 하자 손을 꼭 잡았습니다. 私がプサンから来たんだと自己紹介をしたら、このおばあさんたちが、手を握ってくれました。 제가 갔을 때는 많은 사람들이 떠났고 얼마 남지 않은 사람들 중에 일부였습니다. 私が行った時はですね、もう避難所から多くの人が離れて、あまり多くの人が住んでいませんでした。 할머니는 저에게 값싼 전기를 준다는 것에 속았다라고 말했습니다. このおばあさんたちはですね、騙されて、甲状腺の、障害ができたというふうに言っています。 저는 밀양 할매들을 이야기했습니다. 私はですね、ミリアンで戦っていたおばあさんたちの話をしました。 밀양 할매들의 이야기를 들은 후쿠시마 할매는 눈물을 흘렸습니다. ミリアンのおばあさんたちの戦いを聞いた福島のおばあさんたちは涙を流してくれました。 그리고 저에게 과학이 무섭다고 말씀하셨습니다. そして私にですね、科学は非常に怖いというふうに話をしてくれました。 저는 할머니에게 과학이 무서운 것보다는 과학자들이 무서운 것입니다라고 말씀드렸습니다. それを聞いて私は科学が怖いのでというよりも科学者が怖いというふうに答えました。 한국의 핵 전문가들이나 일본의 핵 전문가들은 똑같이 말을 합니다. 韓国の、核の専門家、そして日本の核の専門家も同じように話をします。 핵발전소는 안전하다라고 말을 합니다. 原発は安全だというふうにいつも話をします。 한국의 유명한 대학교 핵융합 교수는 말을 합니다. 韓国の有名な大学の、核融合の、専門家の教授はこのように言います。 한국의 핵발전사 50년 동안 단 한 건의 사고도 없었다고 말을 합니다. 韓国の原発ができて50年になりますが、その間に1回も事故が起きていないと言っています。 단 한 사람의 사망자도 없었다고 말을 합니다. また、一人の死亡者もいないというふうに、説明をします。 이것은 거짓말입니다. しかし、それは全くの嘘です。 이타테무라 마을에 방사능이 피폭되었을 때도 유명한 교수가 와서 안전하다라고 말을 했습니다.
この日本の村もですね、有名な教授が来て、安全だというふうに説明をしたそうです。 피난 갈 타임을 놓쳤던 것입니다. 結局、避難するタイミングを、失ってしまいました。 이들이 전문가일지는 몰라도 과학의 진실을 외면하는 사람들입니다. 彼らはですね、専門家であるかもしれませんが、全く科学をですね、裏切る、という人たちだと思います。 과학은 우리에게 끊임없이 경고하고 있습니다. 科学はですね、私たちに、いつもこう警告を続けています。 그러나 과학자들은 자신의 사적 이익을 위해서 은폐하고 왜곡하고 조작하고 있습니다. しかし科学者はですね、自分たちの私的利益のために事実を隠したり、あるいは違うことを言ったりしています。 정부도 마찬가지입니다. 政府も全く同じです。 한국과 일본은 그런 면에서 똑같습니다. 韓国と日本はですね、そのような部分で全く同じだと思います。 왜 도심지에서 사용할 전기를 가장 멀리 떨어져 있는 곳에서 발전을 해야 할까요? 都心で使う電気を都心から離れたそういった地方でなぜ作るのでしょうか。 지금 한국은 대통령을 뽑는 선거 과정에 있습니다. 今、韓国は大統領を選ぶ選挙の中にありますが、 모든 후보들이 핵발전소를 반대하지 않고 있습니다. すべての候補がですね、核発電所、原発に反対をしていません。 5년 전과 거꾸로 가고 있습니다. 죄송합니다. 다시 한번 좀. 5년 전과는 전혀 다르게 가고 있습니다. 本 반대 방향으로 来の姿、あるべき姿とは全く違うところ、方向に向かっています。 5년 전에는 모든 후보들이 핵발전소가 위험하다고 말했습니다. 選挙が始まる前はですね、すべての候補は、原発は危険だというふうに喋っています。 그러나 지금은 그런 말을 아무도 하지 않고 있습니다. ところが今はですね、どの候補もそのことを言いません。 이것이 슬픈 현실입니다. これが韓国の非常に悲しい現実です。 사람들도 무관심해졌습니다. 人々もですね、無関心の中にいます。 그럼에도 불구하고 우리는 일량 할매들의 정신을 이어가야만 합니다. しかし、そのような状態でも、私たちはミリアンのおばあさんたちの精神というのを受け継いでいかないといけません。 체르노빌과 후쿠시마를 기억해야 합니다. チェルノブイリと福島というのを忘れてはなりません。 결론을 말씀드리겠습니다. 結論を、まとめを、申し上げます。 고리 핵발전소가 지어질 때 정부도 한국전력도 거짓말을 했습니다. コリ発電所ができるときに、政府もまた韓国電力も、嘘を言っています。 후쿠시마의 핵발전소가 지어질 때도 거짓말을 했습니다. 福島に原発ができたときも、政府は嘘を言っています。 발전이라는 이름으로 안전에 대해서 말하지 않았습니다. 発電だという核発電だということで、安全については全く説明をしませんでした。 자연을 파괴하고 발전을 이야기합니다. 開発あるいはがあるということで、発電のことを話します。 50년 전과 지금은 똑같습니다. 50年前もですね、今も全く同じ状況です。 50년 전과 비교를 하면은 우리는 더 많은 것을 가졌습니다. 50年前と比べると、今私たちは非常にさまざまなものを持っています。 집도 가졌고 자동차도 가졌습니다. 家もありますし、車もあります。 물신주의에
나도 모르게 빠져들고 있습니다. 物質主義に自分も知らない間にはまっています。 그러나 한국과 일본의 시민 정신은 전환해야 합니다. ですが、韓国と日本の市民精神というのは転換をしなければいけないと思います。 우리가 가는 배는 이미 빙산을 향해서 가고 있는지 모릅니다. 私たちが乗っている船はですね、もうすでに、氷上の氷の上を進んでいるかもしれません。 그러나 지금이라도 방향을 바꾸어야 합니다. しかし今もですね、方向を変えるには遅くないと思います。 그것이 우리의 희망이고 꿈입니다. それが私たちの希望であり夢です。 포기할 수 없는 희망이며 포기할 수 없는 꿈입니다. 諦めることができない希望であり、また諦めることができない夢です。 핵발전소가 없는 세상을 위해서 우리가 하나가 됩시다. 核発電所、原発がない世の中を作るために、私たちは一つにならなければいけません。 오늘 짧은 이야기였지만은 함께 해주셔서 고맙습니다. 今日はですね、非常に短い話でしたが、聞いてくださってありがとうございました。 고맙습니다. 皆さん、ちょっとマイクをオンにして、まずありがとうございましたと言いましょう。 감사합니다. 네, ありがとうござい 감사합니다. ました。 감사합니다. ありがとうございます。 혹시 질문 있으시면은 はい、ですね、それでは今11時40分ですので、これから、10분, 12, 선생님, 12시 조금 넘어도 괜찮아요? 예, 괜찮습니다. 네, 알겠습니다. 그럼, じゃあ、ちょっとですね、これからまあ2、30分質疑応答したいと思います。ですね、まず僕からちょっと質問ですが、今、ミランはどうなっているのかというふうに、ちょっと聞きましょう。あと、その次に、川崎さんの質問に行きたいと思います。 먼저 제가 하나 물어보고요. 그 다음에 가와카미 사람도 질문하는 걸 하고요. 예. 자, 선생님, 먼저 밀양은 지금 어떻게 되어 있는 건가요? 지금 밀양은 계속 대책위가 활동을 하고 있습니다. 손전탑은 생긴 건가요? 예? 손전탑은 건설됐어요? 송전탑은 이미 건설 다 되었습니다. 네. 지금 이 사진이 네. 밀양에 건설되어져 있는 송전탑의 모습입니다. 네, 손전선도 있는 건가요? 예. 이미 연결 다 되어 있고 전기가 흐르고 있습니다. ミランはですね、送電のための塔はできました。で、対策会議というのがですね、今作られて、そこでどのようにするのかというのが話されています。그 월성 원전에 어느 원전에 전기를 서울이나 그쪽에 보내는 건가요? 지금 서울로 가는 전기는 네. 여기에서 생산된 전기를 네. 중간에 배납을 해서 네. 배납을 해서 수도권으로 가는데요. 네. 지금 현재는 월성보다는 네. 저쪽에 울진에 있는 핵발전소에서 네. 서울로 많이 가고 있습니다. 그럼 울진라면 미안 동하지 않고 그쪽에서 가는 울진에서 바로 강원도를 통해서 네. 지금 그 강원도도 송전탑 투쟁을 하고 있습니다. 그다음에 지금 부산의 신고리 핵발전소 1호기, 2호기, 3호기, 4호기는 다 서울로 가게 될 예정입니다.
ですね、今、実際にこれはもう使われています。電気が通っています。で、ソウルで使っている電気というのは、もうちょっと東海岸の上の方にある、ウルチンにある、ハネルかなで、原発のものが、寒温度を通ってソウルの方に送られますが、そこでもですね、高圧送電線をめぐる、戦いというのは行われているそうです。 신고리 3호기, 4호기, 5호기, 6호기, 네. 울진 1호기, 2호기는 전부 설계 수명이 60년입니다. 今いるコリーの、原発とウルチンの原発、これは、50년이요? 60년, 60년. 60년. 60. これがですね、60年になっています、使用限度が。 세계 최대의 핵발전소이고 여기에서 생산된 전력은 도심으로 가게 됩니다. で、これらの原発で作られた電気というのが都心に行ってるわけです。알겠습니다. じゃあ、川上さんの方から。はい、ありがとうございます。川上直也と申します。日本で牧師をしているものです。川上さん、今、どこで暮らしていたんでしたっけ？石巻に今住んでいます。宮城県の一番の津波の被災地で、女川原発がすぐそばにあるところです。川上씨는 목사시고요. 안녕하세요. 데가 미야기현 이시노마키입니다. 미야기현 이시노마키, 미야기는 후쿠시마의 북쪽이거든요. 네, 이시노마키에는 오나가와 원전라는 또 다른 원전에 가까이에 있다고 합니다. 예. そして2011年からずっと食品放射能計測所、福島県内に3つある計測所の責任者をしています。그리고 2011년부터 식품 안에 있는 방사능 측정하는 그 단체가 있는데 그 책임자를 하고 있습니다. そしてもしかすると私お会いしたかもしれません。2012年に No Nukes Asian Action、チェさんですね。チェさんが団長で、お伺いしたのです。コリもそれから高圧線のところも行ったんですね。그리고 2012년에 No Nuclear Action라는 단체로 2012년에 한국 방문했습니다. 예. 그때 그리고 미리안도 방문했습니다. 예. チェ・スングさんだ、思い出した。チェ・スング氏です。そう。それで、はい、コリに行った時の様子が今日写真同じアングルで見れて、とても思い出深いことでした。오늘 코리나 그 사진 볼 수 있고요. 너무 좀 그때 방문했을 때 생각이 났습니다. 저때 아마 2013년에 최승구 선생님하고 일본에서 오셨는데 그때 밀양을 같이 갔었는데 혹시 그때가 아닌지 모르겠습니다. チョンさんもなんかその2013年の時に、チェ・スングさんが連れてきた団体と会ってると言ってます。多分そう、一緒にいました。はい。예, 맞습니다. そして私は今日3つのことが質問があるのです。はい。で、川上さん、세 개 질문이 있다고 합니다. 예. 少し説明しやすいところからいきますと、私たちが行った時に一番、衝撃を受けたのは避難訓練をしているという事実だったんです。저희가 방문했을 때避難 훈련하고 있다는 것에 대해서 충격을 받았습니다. というのは日本では避難訓練をしてはいけないというのが2011年までだったんです。 일본의 경우에는 2011년까지는
비난 후령하면 안 된다라고 되어 있었어요. それに抵抗した南相馬市の市長は、政治的にとても国から攻撃されたんですね。 그 당시에 미나미 소마라는 지방자치의 시장은 수령해야 된다라고 주장해서 엄청난 단합을 받았습니다. そして今、原発事故の後、この石巻でも昨日まで原発の避難訓練が行われました。 2011년 이후에는 후령하거든요. 이시노마키 경우에도 어제까지 계속 그냥 후령했습니다. それは避難なんかできないということがみんなに分かってしまう訓練でした。 근데 그 어제까지 했던 후련은 실제로 피난은 불가능하다라는 것을 느끼는 후련이었어요. だから避難訓練をさせなかったのだということがよく分かりました。 그래서 지금까지 후련 안 시키는 게 싫지 않았던 것이 왜 그런지를 깨달았습니다. しかし私たちがコリを訪ねたときに避難訓練をしていること、またそのことの看板も見たんですね。 저희가 코리 원전 방문했을 때는 비난 후련하고 있다는 이야기도 듣고 비난 후련에 관한 그 표시도 봤습니다. これが一つ目の質問、不思議に思っていることなのです。 첫 번째는 이 비난 후련에 대한 질문입니다. もうあと2つも話してしまいますね。 나머지 두 개 질문도 함께 좀 말씀드리겠습니다. もう一つの不思議は先ほどの写真です。 또 하나는 또 아까 보여주신 사진입니다. カフェがあったり、あるいは海岸があって、原発のプラントがはっきり見えました。 원전 그 구조물이 확실하게 보입니다. それは日本ではありえない光景なんです。 일본에서는 그런 풍경 원전 자체 본체를 볼 수가 없습니다. つまりテロなどを心配して、とにかく人をプラントに近づけないように、今でも昔から女川もそうだし、福島第一も第二もみんなそうなんですね。近づけないようになってるんですね。 일본의 경우에는 뭐 테러나 여러 가지 이유로 원전에 가까이 못 가는 구조가 되어 있고요. 바깥에서는 본체를 볼 수가 없습니다. 北朝鮮といつもまだ戦争中の緊張状態の韓国がどうしてあんなに原発に近づけるのかはとても不思議に思いました。 물론 그 국가하고 아직은 휴전 상태인데도 불구하고 한국의 원전이 그렇게 개방적인지 좀 이해하기가 좀 어렵습니다. で最後の質問はとても難しい質問なんです。 세 번째 마지막 질문 말씀드리겠습니다. 좀 어려운 질문인데요. 私がコリを訪ねた時のことなんですね。 제가 코리를 방문했을 때 이야기입니다. みんなで話を聞いたり写真を見た時には黙っていた人がそこから外を歩いていく道すがら私に話をしてくれたんです。 그 모두가 이야기했을 때는 아무 말이 없었던 분이 해산 후에 저한테 좀 이야기를 해줬었던 분이 계십니다. 困るって多分英語だったと思いますが困るって言われたんですね。 영어로 좀 의사소통을 했는데 너무 곤란하다라고 말씀하셨습니다. つまり最初から知ってたら命を懸けて反対したというふうに言った人のお話を今日聞きました。 오늘은 그 처음부터 원전이라는 게 알고 있었다면 반대했다는 분의 이야기를 들었습니다. つまり最初からがポイントなんですね。 처음부터가 아주 중요하다고 생각합니다. 今更反対と言われても私たちにはどうしようもなくて、私たちはこれで喧嘩ばかりすることになるから反対に来られるのは困ると私に静かに聞こえないように言ったんです。 이제 와서 반대 운동을 해도 소용이 없다. 오히려 곤란하다라고는 이유로 이렇게 일본에서도 방문객 오는 것도 너무 곤란하다라고 말씀하셨습니다. それは私たちにはとても大事な教えになったんですね。 이 말은 저한테 많은 것을 가르쳐 줬습니다.
この間、ついこの間、福島駅から歩いて30分のところの土が7万ベクレル以上の放射能を持っていたことを東電に確認させました。좀 전에福島、すみません、場所がどこでしたっけ？福島駅です。福島駅。市内ですね、じゃあ、完全もちろんもちろん。ど真ん中です。 福島역에서 30분 정도 거리, 걸어서 30분 정도니까 시내 중심가입니다. 거기에 흙에서 7만 백렐의 방사능 오염이 있다는 것을 도쿄전력도 확인해 줬습니다. 私たちが計測したときは14万ベクレルなんです。これ土ですか？土です。土です。土壌です。 저희들이 측정했을 때는 14만 베크렐의 흙이었습니다. 근데 도쿄전력이랑 함께 했을 때는 7만 베크렐이거든요. もうご存知と思いますが、8000ベクレルから先は厳重管理ですよね。 아시겠지만 8천 베크렐 이상은 아주 엄격히 관리해야 되는 수치입니다. でも当たり前に家の庭にあるんです、その土が。 하지만 일반 민가 앞에 마당에 있는 흙이 이렇게 오염되어 있습니다. そういう中で危ないというか言われることは生活している人にとっては困るんですね。 하지만 그 지역에서 실제로 생활하고 있는 사람들에게는 위험하다라고 말씀을 저희가 하는 것은 어떻게 보면 거기서 사는 분들의 너무 곤란한 거죠. おそらく30万の福島市民はそれを聞きたくない、知りたくないはずです。 아마 후쿠시마에 지금 30만 명 정도 살고 있습니다. 대부분의 후쿠시마 주민들은 그렇게 방사능에 오염되어 있다는 것은 듣기가 좀 곤란하고요. 그런 것 같습니다. そういうことを踏まえて、どういうふうに運動をすべきなのかは私たちはいつも悩むんです。 그런 현실에 부딪히면서 우리들은 항상 어떻게 반대를 해야 되는지에 대해서 고민을 하고 있습니다. 何か良い助言があれば教えていただきたいと思います。 혹시 좋은 뭐 사례나 뭔가 그런 힌트 있으면 좀 말씀해 주시면 감사합니다. 예, 고맙습니다. 첫 번째 피난 훈련에 대해서 일단 그 부산에서 핵발전소 사고 때 피난 훈련을 한다는 것은 형식적이지요. プサンでもですね、避難訓練をするというのはとても形式的です。 시민들에게 제대로 알리지도 않고 진행됩니다. 一般の市民にはですね、広報をほとんどしないで訓練をします。 실제로 피난 훈련이 있는 줄 모릅니다. 実際多くの人はですね、避難の訓練があるということを知りません。 이건 굉장히 놀라운 일이지요. とてもこれは驚くべきことです。 고리 핵발전소 있는 곳을 가보셨으니까 아시겠지만 길이 굉장히 좁습니다. コリの原発に行かれているから分かると思いますが、とても距離が短いです。 사고가 나면 피난 갈 수가 없는 상황입니다. もし事故が起きたらですね、避難することができない距離です。 후쿠시마 사고 났을 때 4차선 도로가 후쿠시마로 들어가는 도로는 텅텅 비었고 후쿠시마 밖으로 나가는 도로는 차량으로 인산인해였습니다. 福島の事故の時もですね、福島に入ってくる道というのは車線は空いてますが、福島から出る車線というのは非常に混みました。 저는 그 사진을 보면서 텅텅 빈 도로를
피난으로 왜 사용하지 않았는지도 이해가 안 되었습니다. その時、その写真を見てですね、全く空いている反対車線ですね、これをなぜ避難に使わなかったのか。本当だ。 물론 신호 체계 때문이겠지만은 정부나 후쿠시마 현에서 적극적으로 피난을 하도록 하였다면은 그 비어 있는 도로도 피난으로 사용했어야 했다 생각합니다. もちろん信号機などのこういう交通体系の問題もありますけど、政府や福島県がそれだけ避難が大切だということが分かっていれば、そこの反対車線を使って避難をするということもできたと思います。 관료 사회의 경직성 때문입니다. 多分これはですね、官僚社会のですね、非常に硬直した、考え方、対応から出ているものだと思います。 고리에서 핵 사고가 발생한다면은 더 혼란이 눈에 뻔히 보일 정도입니다. もしコリでですね、原発の事故が起きた場合、混乱するということは目に見えています。 말씀하신 피난에 대한 훈련은 체계적으로 이루어지지 않고 있다고 말씀드릴 수가 있습니다. ですので、韓国でですね、避難訓練というのは体系的にちゃんと行われているということではありません。 시민들에게도 올바르게 홍보하지 않고 있습니다. 市民にも正しく広報されているというわけでもないです。 두 번째 질문, 2番目いきます。2番目の質問です。 테러에 관한 문제입니다. 두 번째. 한국의 핵발전소도 네. 1급 국가보안시설로 규정되어 있습니다. 韓国の原発もですね、第1級の保安施設というふうに規定をされています。 핵발전소를 촬영하는 것은 엄격하게 금지되어 있습니다. 実は原発を写真撮るということは禁止されていまあ、す。そうですか。 드론도 띄울 수가 없습니다. もちろん周辺でドローンを飛ばすこともできません。 제가 사진기를 들고 그 지역을 가면은 비상사태가 발생합니다. 私がですね、カメラを持ってその地域を訪れると非常事態になります。 한수원 보안 요원들이 출동합니다. 韓国水力原子力発電という、原発を運営している会社ですね、ここの保安要員が総出動をします。 그런 혹독한 과정을 거쳐서 제가 작업을 하고 있습니다. そういったですね、ことを、無視して作業をしています。 아마 정보기관에 이미 리스트가 되어 있을 겁니다. そして그 리스트에 나와 있죠, 박근혜 때. 예, 블랙리스트 지금 소송 중에 있습니다. リストの中に出てますし、実はですね、チャンさん、パク・クネの時のブラックリストですね、補助しちゃいけないという、その中に名前が入ってます。 제가 290번입니다. 290번. 250番だそうです。番号もついてます。 보안 요원 나오는 장면 좀 찍어주세요. 세 번째 질문. 3番目ですね。 정말 어려운 문제입니다. 本当に難しい問題です。 고리 핵발전소가 있는 지역 주민들에게도 저는 거부 상대자입니다. これの住民もですね、私がやっぱりそれを拒否する人もたくさんいます。 핵발전소 운영하는 사람들뿐만이 아니라 그 지역 주민의 대다수 주민들에게 저는 거부당합니다. その原子力の関係、原発の関係者だけでなくて、そこの地域の住民もですね、多くの人が私が行くのを
拒否します。 주민들의 반발은 이해를 합니다. 住民が反発するというのは非常に理解できます。 선생님께서 말씀하신 것처럼 처음 핵발전소를 세울 때 여건은 무엇을 했느냐라고 물어보면은 저에게 물을 때 저는 대답을 할 수가 없었습니다. 神さんもおっしゃったようにですね、最初にですね、本当にこれは何なのかということを聞かれたときにですね、ちゃんと答えることはできませんでした。 지금까지 풍족하게 전기를 썼으면서 왜 이제 와서 반대를 하느냐고 말씀을 하실 때 저는 답을 할 수가 없었습니다. というのはですね、今まで私たちの生活というのは、十分に電気を使ってきたわけですよね。で、それであるにもかかわらず、なぜ今になって反対するんだと言われたら、私は答えようがありません。 우리가 지난 50년 동안 희생당하고 있을 때 여건은 무엇을 했느냐라고 묻습니다. 私たちがですね、そのキジャンコリの人たちがですね、50年間苦しんでいる間に、あなたたちは何をしていたんだと言われてしまいます。 우리는 솔직하게 고백해야 합니다. 私たちは正直に告白言う必要があると思います。 여러분들의 희생에 무관심했다. 皆さんの犠牲ですね、原発の周辺の住民の犠牲に対して無関心だったと。 그 무관심에 대해서 속죄하겠다. その無関心についてですね、反省をすると。 미안하다. 本当に申し訳ないと思います。 라고 고백해야 합니다. そのように言う必要があると思います。 그 고백으로부터 시작해야 합니다. その告白からですね、物事が始まるんではないかと思います。 후쿠시마도 마찬가지라고 생각합니다. 福島も全く同じ構造です。 한국과 일본의 탈핵을 원하는 시민들이 그 고백으로부터 시작되어야 한다고 저는 말씀드리고 싶습니다. 韓国も日本もですね、脱核反原発を主張する場合ですね、こういった告白からまず始めなければいけないと思います。 그분들은 국가로부터 차별받았습니다. 彼らはですね、国家から差別を受けています。 일방적인 희생을 요구당했습니다. 一方的な犠牲をですね、強要されました。 저는 한국과 일본 시민들이 공동으로 고백문을 만들어서 발표해야 된다고 생각합니다. ですから私はですね、韓国の市民と日本の市民が一緒にですね、その、良心宣言というか告白の文章をですね、一緒に作る必要があるんではないかと思います。 그 토대 위에서 우리가 다시 일어서서 길을 함께 걸어가야 한다고 믿습니다. その告白の上に立ってですね、私たちは共に、歩んでいかなければならないと考えています。 고맙습니다. ありがとうございました。川上さん、よろしいでしょうか。はい、ありがとうございました。 네, ありがとうございます. 감사합니다. 他にあと1人、2人ぐらい質問なり感想を聞いてですね、まとめたいと思いますが、どなたかいらっしゃいますか。あとは誰かな、もきさん、奥田さん、皆さん。いらっしゃらないかな。田中さんいいですか。はい、どうぞ。品川ですけど、甲状腺がんの問題で、はい5歳とか6歳人たちが福島事故の時に、がんになって、で、今訴訟200人ぐらいの甲状腺がんの人たちがいるけれども、そのうちの6人の人たちが、東電を相手に訴訟を起こしたということがあるんです。はい、で、
韓国の場合の甲状腺がんの、問題では、保証を受けられた人っていうのはどういう形になっているんでしょうかっていう。 일본의 경우에는 그 후쿠시마 원전 사고로 피폭하는 그 젊은 사람들이 지금 아마 200명, 300명 정도 갑상선암에 걸렸다고 좀 추정돼요. 그 중에 6명 이번에 도쿄전력 상대로 소송 시작했습니다. 한국 경우에는 갑상선암에 대한 재판 뭔가 그 좀 특별한 게 있는 건가요? 예, 한국은 갑상선암 집단 소송을 진행 중에 있었습니다. 韓国もですね、甲状腺がんの集団訴訟を進めているところです。 전국에 핵발전소가 있는 지역 주민들 약 500명 가까이 이 소송에 참여했습니다. 今ですね、全国の原発の周辺の住民約500人ぐらいがですね、この訴訟に関わっています。 문재인 정부 초기에 재판은 자꾸 연기되었습니다. ムン・ジェイン政府の初期の時にですね、この裁判がなんかどんどん延期になったそうです。 최근 재판에서 우리가 졌습니다. 最近の裁判で私たちが負けてしまいました。 핵발전소 주변에 산다는 것과 갑상선암은 직접적인 관계가 없다라는 것입니다. この原発の近くに暮らすことと甲状腺がんになったということは直接的な関係がないというふうな判断になってしまいました。 그 관계를 여러분들이 입증해라는 것입니다. それをですね、いわゆる患者、被害者ですね、の方で立証しろという内容でした。 오랜 시간에 걸쳐서 재판이 이루어졌습니다. 非常に長い間にかかって、裁判が行われました。 지금도 진행 중에 있습니다. 今も進行中のものがあります。 그러나 결과는 비관적입니다. しかし、この裁判の結果は非常に悲観的です。 문재인 정부 초기에는 희망적이었습니다. ムン・ジェイン政府が始まった時はですね、ちょっと希望が見えました。 그러나 문재인 정부가 탈핵과 관련해서 명확한 입장을 취하지 않았기 때문에 사법부도 여기에 눈치를 본 것으로 생각합니다. しかしですね、ムン・ジェイン政権が脱核に関してはっきりした態度を見せなかったために、裁判所もそれを見ながら判断したんではないかと想像します。 지금 현재의 상황입니다. 今の状況がこのようになっています。 한국 경우에는 그 원전 근처에 일반적인 뭐죠? 폐기로 안에 방사능 포함되어 있는 건가요? 한국 교회? 한국의 원전 경우에는 어떻게 지역 주민들은 피폭하는 건가요? 지금 한수원과 한국 정부는 지역 주민들에게 피폭이 되지 않는다고 주장하고 있습니다. 今ですね、韓国政府と、韓国水力原子力発電という会社は、周辺の住民は被爆はしないんだというふうに主張しています。 철저하게 안전하게 운영되고 있기 때문에 피폭으로부터 안전하다라고 이야기합니다. 徹底的に安全な管理をしているので、被爆することはないと主張しています。 이러한 입장에서 갑상선암 환자들의 소송이 승리하는 것은 굉장히 어려운 일입니다. このような態度ですので、裁判に勝つというのは非常に難しいです。그러면 피해자들은 어떻게 왜 피폭했다고 주장하시는 거예요? 갑상선암 수술을 하시고 네. 그 갑상선암 수술이
다른 지역에 비해서 더 많이 발생하고 있다고 이야기하고 있습니다. まずですね、被害者は、甲状腺がんになり、また手術をしていると、その割合が他の地域に比べて高いということを言っています。 그리고 특별히 핵발전소를 건설하고 상업 발전을 하는 초기에 방사능 배출량이 급격하게 증가됩니다. またですね、原発を作って産業用の発電を開始するその時はですね、放射能、排出される、漏れる放射能という数値が非常に高くなります。 그거는 한수원 자료에서도 나오고 있습니다. それはですね、韓国原子力水力発電という企業の発電会社の資料にも出てくる数字です。 해마다 한수원이 발표를 하는데요. 그 발표를 저희들이 다 자료를 입수해서 분석한 결과입니다. 毎年ですね、この数値を発表していますので、水力原子力発電が公表した資料を私たちが入手して分析をした結果です。 그러나 한수원과 사법부는 그 양이 갑상선암과 직접적인 관련이 없다고 이야기합니다. しかし、直接的な関係はないんだということを、韓国政府、そして発電会社は主張します。 그것을 우리 보고 입증해라고 하는 것이죠. だから、私たちにそれを立証しろと主張しているわけです。ね、알겠습니다。はい、須永さん、よろしいですか？ありがとうございました。でね、ソウル大学が長期間にわたって調査をしたというのがあるんですよ。で、それによってですね、서울대학에서 오랫동안 그 조사하는 게 하나 있죠. 예, 예. 거기서 뭐 한 분이나 두 분 그 갑상선암 그 인간관계 인증되는 분도 계셨죠. 맞습니다. 네. 그분들도 이 네. 소송에 참여를 같이 하시고 계시는데 네. 그분들의 자료들이 다 이 사법부에서 받아들이지 않고 있습니다. 아, 그렇구나. ソウル大学が本当に長い間、調査したデータが一つあるんですよ。で、その被害者も今回の訴訟に加わっていますが、裁判所はですね、その資料というのを裁判では採用しなかったそうです。 그 방대한 자료들이 아주 단순화시켜서 뭐라고 이야기하냐면은 그러한 것들이 어떻게 갑상선암으로 되었는지를 입증할 수 있는 명확한 인과관계가 없다라는 것이죠. 結局ですね、明確な因果関係がないということで、結局責任を返しているという状況です。 그래서 재판이 기각되고 있습니다. ですから結局裁判がですね、棄却されてしまいました。はい、さあ、須永さん、よろしいですか？はい。はい。じゃあ、最後ちょっと一人、どなたか一人ぐらい話していただいて、感想でもいいですし、一つ、じゃあ最後に。찬 선생님이 사진이요. 네. 어딘가 사이트에서 볼 수 있는 거 있어요? 제가 지금은 홈페이지를 관리하지 않기 때문에 네. 페이스북에서 한 번씩 내고요. 네. 그다음에 가톨릭 뉴스 지금 여기 칼럼에도 좀 나오고. 네. 잠시만. ですね、僕が今どこかのホームページで見ることできますかと聞いたら、ホームページちゃんと管理してないので、Facebook とあとカトリックニュースで見ることができると言っています。やはりこの写真もなんか紹介し
이런 사진집이 있습니다. このようなですね、ミリアガ・リランという写真集があります。出版されたものがあります。 그다음 골메 마을이라는 사진집이 있고요. これもこれは、コリ・ウォンジョン주변에요。 예. コルメマールというのがあります。何か一度、日本で写真展かなんかができればいいですね。 한국이나 일본에서 네. 모두 이 다큐멘터리 사진가들이 굉장히 어렵게 작업을 합니다. 韓国も日本もですね、ドキュメンタリーの、こういう写真を撮っている作家というカメラマンというのは、非常に難しい経済状況の中で活動しています。 도요다 나오미 선생도 그렇고 또 한국 사회 문제에 오랫동안 작업을 했던 선생님도 계시는데 일본 선생님이시죠. 그분도 굉장히 어렵게 작업을 하고 계십니다. 韓国もですね、日本のカメラマンの中でも韓国のことをずっと撮っている方いらっしゃいますが、非常に経済的に大変な状況で。제가 여러 번 탈핵 사진전을 개최하는데요. 네. 굉장히 놀라웠던 것 중에 하나가 탈핵 활동가 중에 한 분이 핵발전소 사진을 집에 어떻게 걸어 놓느냐라고 말씀을 하셨을 때 제가 굉장히 충격을 받았었어요. 그거 무슨 말인지. 그러니까 핵발전소 작업을 한 사진을 네. 구입을 해서 네. 자기 집에 못 걸어 놓겠다는 거죠. 끔찍해서. 근데 저는 그 활동가들이 그런 사진을 사실은 가지고 있어야 된다, 소장해야 된다고 생각을 하거든요. 이제 그러한 부분들이 이런 어려운 작업을 하는 사람들에게 굉장히 좀 좌절하게 만들기도 하지요. ですね、やはり非常に大変な仕事をしているので、ぜひですね、写真集を買ってほしいっていうかな、反核の活動をしている人たちは、そういう写真集があれば購入すべきじゃないかという話で。はい、田崎さん、最後、一つお願いします。田崎さん。マイク。聞こえないです。どうなってんだろう。マイクがオフになってます。そうです。たくさんが、あれダメおかしいな、つながってますね。すいません、聞こえないです。마이크가 안 되는가 봐요. 左側の下のマイクのところをチェックしていただけますか？ダメだ。はい、わかりました。はい。ですね、またメッセージください。僕の方でチャンさんに渡します。はい、どうも今日はありがとうございます。그러면 여러분 일단 다시 마이크 온로 해가지고 인사하죠. 皆さんマイクをオンにしてください。挨拶しましょう。ありがとうございました。ありがとうございました。 감사합니다. ありがとうございました。 고맙습니다. 아리가또 고자이마스.
原発に関しては、僕たち今まで2度やってまして、始めたばかりの頃に、イ・ホンソクさんという、方が基本的な原発の話をしてくれました。また、去年の5月ですね、プサンの、反核の活動家が、福島の汚染水の海洋投棄ですね、この問題について、話をしてくれました。今回3回目で、やはりですね、韓国の原発の問題、日本と本当に同じ構造にあると思います。今後もですね、お互いに手を取り合って、情報も共有して進めていけたらなというふうに考えています。はい。자 선생님 오늘 고맙습니다. 여러 가지. 네, 네, 감사합니다. 감사합니다. 자, 来週の、宣伝をしてちょっと終わります。すいません。来週はですね、ここは初めてだから、僕も実はあまりよく知らない団体なんですが、貧困社会連帯といって、2007年、8年ぐらいから、貧困問題について、とりわけですね、まず始まったのが、都市の再開発による強制退去ですね、これに反対する運動から始まり、あとはですね、障害者の、基本権の問題とか、さまざまやっている、団体があります。ここの事務局長の方からですね、韓国の貧困問題について、とりわけコロナの状況の中でどうなっているのかということをちょっと、話していただいて、共に勉強したいと思います。すみません。また、26日、最後はですね、正義連、のイーナヨンさん、理事長ですね。中央大学、韓国の中央大学で社会学、女性学をも教えていますので、韓国の女性運動というのがどのようなものであったのかということをまず、やりたいと思います。というのはですね、一時期 MeToo 問題とかそういうのもフェミニズムも、行おうかなと思ったんですが、最初の基本的な知識が全くないので、やはり最初は女性運動が多分日本の植民地の時代からどういうふうに展開されてきたのかというのをから勉強した方がいいかなと思って、やりました。で、その後ですね、3月は、3.11運動に関連する話というのを一つやる予定にいます。またですね、3月以降決まりましたら Facebook でアップしますので、そちらをご覧になってください。来週ぐらいには決めようと思っています。またですね、日本の方が、日本にいる人たちが今までどういった日韓の連帯運動あるいは韓国を知ってもらう活動をしたのかということの、インタビューをちょっとやれようかなと考えていますので、今いるメンバーの中でも、いろいろ話をしてもらうと、今後記録に残した方がいいかなと思うものがありますので、ぜひご協力お願いします。台湾にいる田崎さんも、ぜひ高麗博物館のことちょっと一度話してください。お願いします。あれいや、首を横に振ってる。ダメお願いします。一度。はい。では、今日はこれで終わります。どうもありがとうございました。また来週会いましょう。失礼します。失礼します。